맛의 달인 여기에 나오는 레시피로? 이야 이거 대박이다. 만화빵을 했었어요. 비룡 떡볶이라는 요리를 만들었는데 대박이 난 거예요. 그럼 메뉴명은 정확하게 뭐예요? 맛의 달인 2권 25페이지 동팔구. 메뉴명이? 그럼 저거는? 천림빗장 8권 23페이지. 되게 재밌네. 책에서 계속 요리를 연구하고 있었으니까. 아 이쁘네. 요리를 누구한테 배운 적은 없죠? 네. 이렇게도 아, 네. 뜯어질 정도가 돼야죠. 덮밥 많이 먹어봤잖아요. 아니요. 독학으로 접근할 수 있는 메뉴는 아니에요. 독학이시죠? 네. 합격입니다.